Hello, viewers. One, so okay, Jesus Christ, I'm born from Genesis. I'm from the brother of Kalaga. I think hardy to the Bangina or Rips can Bangina the Hau for a month. Chiri Banashi, Armula Chinal de Vidalish, Bishamanura, Morum Grisha, will be extra mystic to Gulamoy do Chiri Banadam de number all of extra dishes. Will be Bishamanura Buji Digna, my comment section day, our description day, our titles TV, our my GP number dishes do it. Udura Bishamanura help Grisha. तो कौन इस ना आज ये देव ब्रदर तिंगलेम कुन्यक अवनाम भी जानिए से तो मुझे इन जगह ना पैसा की मां नाइसे टाइम होगी पूरा रेस ट्रांसपेरेंसी कोई इसे अलगा अकाउंट दे दिया तो इधर मुझे एटीएम ने जगह ना इधर उलाइ ना मालिक खान ऊपर खुशी ब्रा अवनाम रखी ब्लेसिंग जो शेयर कुछ है इधर मां दिवले मुना से इधर आने लगी और मुझे भी बिशी खुशी एक बार इतना लोग ना चावले बिशी मुना से इधर आने इधर सब इधर अवनाम सब भी फिजिकली लोग प्रॉब्लम ना पाए सको भी एक ही लोग दे जाए सब से इधर आने वीडियो और कैमरा दे सब अवनाम ओपनली देखा गया ना तांग खोड़े आरोबी एक विजिट कोई ना इधर हैंड ओवर कोई दिया था अपनान साइड विदे आरो अपनान ब्रा हेल्प करा दो कि मान तक पैसे इधर लास्ट है अपनान अपडेट जाने जावो इधर वाने इधर कोई दिया से तो तादें लोग को बजे इच्छो जीरी दी जा विषय दी भी काम एक तक खत्म होने तक मान के कोई जीरी भी माने इतु पैसा हो लावले तक भी इमान दुख पाएगी ना बैंक खांदे विराई एटीएम खांदे एट द सेम टाइम महिला लिमिट तो स्पेशली महिला लिमिट तो 20,000 तक है एटीएम दे सो सम लेक्स हुई जाए शिकुले मोर देन 20,000 हुई शिकुले तो कुनो भाई एटीएम यूज बोलो लाइ নইলে চেক ইউজ কৰিলে অনলাইন কৰি কিনা না তো আপুনি আন ওপৰত পাৰা তাক ট্ৰান্সপেৰেন্সি কৰিব কাৰণে দেখাই দিব কাৰণে তো নিয়া পেৰাই আছে গুণা জনাই দি আছে চ' এতিয়া বি ট্ৰান্সফাৰ কৰি ন ব্ৰাদাৰ হাতে নিয়া গুণা তাইলা এ টি এম বি ব্ৰাদাৰ কিতাপ দি আছে থেংক ইউ তাইক তাইক বি দেই ভিউৱাৰ্ছন আৰু বেছি মানুহ ব্ৰা মহালা বেকগ্ৰাউণ্ডে গাড়ী দেখাবা গাড়ী কিনিবলৈ আহিছে নেকি ভাবি থাকিব দে এইটো নহয় মই ইয়াতে কাম কৰে তো মৰ্নিং দে জলদি আহি যাব কাৰণে ব্ৰাদাৰক বি ইয়াতে আহে না চলো পইচা খান না একে ওলাব না এতিয়া এই ব্ৰাদাৰ টিম মেম্বাৰ কৰিছ না এ টি এম কালেক্ট কৰি না তাদের আধা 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 ঘন্টা মান ওলা ওলা আছে দোকানে আপনার উপরে দুকো দিয়ে আছে এটিএম দাদা একটা আছে দাদা একটা যাই সবাই আর এসি জ্বলাই না তো ভাই হ্যালো হ্যাঁ বেনেস নাই নাকি না না বারো হয়েছে এক বটে ইটু ওলাতে আগে ওলাতে পানা এদের এদের ওলাতে এক পর্যায়ে সা আছে এদের পাবো না নাই ওলা দেখাই দিব দে অলপ এস না এদের লিঙ্ক নাই আরো একটা তো বিয়ে আছে আরো এটা বলে লোক ঢুলে ঠিক আছে এরপর সাইজ হবে এচো ভালো আছে চৌ এদিবি এটা লাগাতে না চলো আৰু বিতেন ইটো মই যোন লাভি হৈ যাইছিল একটা এটিএম দিয়ে ফাঁসি যায় থ্যাংক ইউ সো মাছ আঙ্কল বহুত বহুত শুক্রিয়া আমলোক এটিএম বহুত প্রবলেম দা তো আঙ্কল ব্রা হেল্প কোন তাইলে অ্যাকাউন্ট ব্রা থ্রু ওলাই দিছে তো হৈছে সো একাউন্ট হোল্ডার মই আছে ইটো ওপরে কিমান মরম আইছে আপনি আগে কই দি আছে 63,000 প্লাস আইনা থাকিছে 63,987 রুপিস তাদের অ্যাকাউন্টে এটা ব্রো গ্যাংপংকে মই স্ক্রিনশট কোন পঠাই না আছি মহিলা ব্যালেন্স 500 রুপিস থাকিছে তাদের থাকাতেও মই ইয়াতিলা অ্যাকাউন্ট বা মই ইউজ করা তো 250 বা স্কটিলা তেল ঢালিছে তো মহিলা পয়সা তো 250 ইয়াতে রিমেইনিং থাকিব তো ইয়াতে বা মাইনাস করব 63,987 রুপিস বা 500 মাইনাস করব এনেয়া হয়েছে বলে মহিলা হাতে 250 মহিলা ব্যালেন্স পাচাব না আপনি আন ওপরে জানাই দিয়ে আছে সো 63,000 এটা ক্যাশটি ওলাবলে পারি আছে আর এই রিমেইনিং লা পয়সা কি বাঁচি না আছে 1,000 না পৌঁছি না এই তো তাহার না অ্যাকাউন্ট ট্রান্সেকশন করা দো আপনি আন ওপরে পুরো স্ক্রিনতে এই ঘুরি দিয়ে আছে দিয়ে গুণা জানাই দিয়ে আছে এইবাৰ কাউণ্ট কৰি চাবি তাতে 63 থাকিব 63,000 না এনেই কাউণ্ট কৰি চাবি নহয় তাই কাম ব্ৰাদাৰ নে দে আমি আন ব্ৰা দেখি থকা ব্ৰাদাৰটো এনেকুৱা আছে বেছি মানুহ ব্ৰা হাগিছ নাদেখাবি কৈ থাকিছে দে যিটো তাই এনেই থাৱল দালি নাছে কিনে আছে বাৰু ঠিক আছে না অঁ তো তাতে ব্ৰা অলপ 900 না কিমান থাকিছে না 987 মাইনাছ 250 কিমান আছে 737 দে 7 স্ক্রিনশট কৰি দে দে 737 এইটো জিপে কোন কি পঠাব একাউন্ট আছে দাদালা
जय श्री ना 63,737 चलो थैंक यू ब्रदर तिंगले इमान हम्बल हुआ करने तो फन अजी रिवर्स कौन विवर्स कौन मेरा किमान जून ब्रा मतो पुरजे मोहन ब्रा दू इकुती बोलना उल्ली भी ईश्वर ब्रा दू हन के ब्लेस बोली भी थैंक यू सबसे आगे अमान जान दिया ईश्वर ऊपर दे पीछे धन्यवाद दिया से आरो इतू पीछे दे अजी हमारा ब्रदर दुजन आएगे ना हमें लगा माइकी लगा भाई ऊपर दे इनका डांगुर काम कर दिया एकदम खुशी भाया से हमें तो तय लगा दीदी लगा मोटा से हमें खन पे बारा तक तो खुशिश करे कि भा की करके ना फल ओपो कोई कहना हमें खन पे पूरा खुशिश करी से तर लगा हमारा लगा ससुर हमारा लगा ससुर ने और तय खान लगा कुका भाई खान सब पैसा किमान किमान आसे होय पहला गुआसीना माध्य साधी भी अलग सुलभ बिगिर कर तय ऊपर बेसि फैलासे पैसा भी बेसि फैलासे गोबरस लगते भी बेसि जैसे हम भी इको इटाल इको एक्शन हुआ ने इस कारण यू ब्रदर दुजन लगते खबर इतो खबर दीजिए तय दुजन अपना दुजन पर इमान तंगुर काम कर दीसे और कि मानु आगे ना तय दुजन ऊपर अलग सुलभ हम भी एक जन एक हजार दीसे कुनबा 300 दीसे कुनबा 400 दीसे कुनबा हजार दीसे इनका करके ना दिया हा खान कि मानो दीसे तय दुजन ऊपर दे आमी खान भी तय खान लगते मिला के ना प्रार्थना कर दिया से और इत ऊपर दे आमी खान इतु लगे ना पैसा अपना खान दिया दो इतु लगे ना हॉस्पिटल ले जाएगा ना तय के इतो लोहा लगा दीब इनका कोई ना आमी खान भी इतु भावना कर से इतु कारण आमी तो इको दीबले ना हम भी आमी खान लगा प्रार्थना अपना खान कि जन आमार लगा इतो माइक लगा भाई ऊपर दे दीसे आमी खान कि दीसे इतो ऊपर दे आमी खान भी अपना खान ऊपर दे प्रार्थना कर दिए से कोई ना आमार लगा कथा इमान पर शेष कर से थैंक यू खुशी तला गोर मानो खान अपना खुशी पाला कोला कोदा खान तो मैं इतो ऊपर इमान कबले ना हम भी अपना मन लगा मन भर भी अपना थैंक्स कबले मन जैसे আমি খান কি চিৰিটি ভিডিঅ' বনাই কোন বি আলচি নালাগি কেনে সদায় মদত কৰি থাকে নেচাৰ পৰা ইউজ কৰিবলৈ লগা এইটো লৈ কেনে হেল্প কৰি কেনে সদায় মানুহ লাইফ একটাতে খুচি আনি দিয়া লগা ৰাস্তা দেখাই দিয়াটো ক'লে চিৰিটি দিয়া কাৰণে আছে মানুহ দিমাগ বেছি ভাল হৈ ল'বি তাইৰ লগা হাত দি পইচা নাই ক'লে তাই একো কৰিব নাপাৰে হ'লে ইটোৰ নিচিনা তাহান লগা লাইফতে দুখ পাই লগা তাহান বেছি দুখ পাওঁ কাৰণে আপোনাৰ দ্বাৰা কিমান চিৰিটি দি আছে এইটো বেছি এইটো 63,000 ওপৰতে এনেকুৱা চিৰি দিয়াটো ক'লে বেছি ডাঙৰ কথা আছে এইটো একাউণ্টে এলেকা কোৱা আছে আৰু কোনোবাটো ক'লে গৌৰে আহি কেনে বি লগ পাইছে ভিডিঅ' দেখি কিনে খোৱাৰ কাৰণে আপোনাক একদম থেংকছ ব্ৰাদাৰ টিংলেম লগা চাইড পৰা চাই কেনে আহি কেনে থাকিলে বি আমি লগা চাইড পৰা আহি কেনে থাকিলে বি মোৰ লগা চাইড পৰা বেছি খুচি পালা এইটো কৈ দিয়া আছে বাবাৰ বেছি ভাল ভাল কৈ দিছে কোৱাৰ নিচিনা আমি আন এজ এ ক্ৰিষ্টিয়ান মানুহ কান্দো ক'লে মান এইটো সদায় আমি একজন একজন হেল্প কৰাটো ক'লে নাপাহৰিব লাগে হ'লে বি দুনিয়াতে থকা টাইম দিয়ে মানুহে অলপ হেল্প কৰিয়া লগা ইটোৰ পৰা বেছি লগা ওপৰতে ব্লেছিং একো নাই আজি আপুনিৰ পৰা মানুহে হেল্প কৰি আছে ঈশ্বৰৰ পৰা আপুনি হেল্প কৰিব দেই এনেকুৱা লগা এটা আছে আপুনিৰ পৰা মানুহ কাৰণে প্ৰে কৰা টাইম দিয়ে এঞ্জেলছ খান পৰা আপুনি মই কাৰণে প্ৰে কৰে এইটো নিচিনা কিমান মানুহৰ পৰা ব্লেছ কৰি আছে কিমান মানুহৰ পৰা প্ৰেয়াৰলি আলগ আলগ ছাপোৰ্ট কৰি কিনে আহি কিনে ঘৰ তাতে বি পহঁচি কিনে আৰু কোনোবা মানুহ গ'লে ফিজিকেলি লগ পাবলৈ নাপায় চ' গ'লে এক টকাৰ পৰা লৈ কিনে নহ'লে ভিডিঅ' শ্বেয়াৰ কৰি কিনে কিমান মানুহ হেল্প কৰিছে চবকে ঈশ্বৰৰ ডাঙৰ আশীষ দিব কিনা মই লগা চাইড পাৰি আপোনাক বেছি ক'বলৈ মন যায় হ'লে ভিডিঅ' মিলা ভিডিঅ' অলপ লম্বা হৈ যাব কিন্তু আপোনাক আলচি লাগি যাব এইটো কাৰণে থেংক ইউ কোৱাৰ নিচিনা মান আহা লগা দিন দিয়ে এনেকুৱা কৰি কিনা যাব কিমান পইচা আহিছে আপোনাক ডনেট কৰিছে তাহান হাত এনেকুৱা আপোনালোক মৰমটো হেণ্ড অভাৰ কৰিছে কিনা এইটো কৈ দিছে আৰু নৰখি কিনে এইটো লগা পইচা লৈ কিনে যা দেম দে পইচাটো পুঁজিব এনেকুৱাটো নহয় ল'বি ইটোৰ পৰা ঈশ্বৰ লগা ব্লেছিং থাকিছে বুলিতো দাৱা একটা খালেম দে ডক্টৰ ভাল ডক্টৰ লগ পাই কিনে তাঙিবি ডিছকাউণ্ট পৰা আৰু কোটে জালিবি মৰম কৰিলা লগ পাবৰ কাৰণে আৰু কোনোবা ডক্টৰ নিউৰিচন চাইনা থাকিছে বুলিবি তাহান আহিছে বুলি মৰম পৰা তাহান অলপ আপোনাক কনচিডাৰ কৰি দিবি দেই কৈ নাই দিবি ৰিকুৱেষ্ট কৰি আছে কোৱাৰ নিচিনা চব ঈশ্বৰ ব্লেছ কৰিব আৰু তাহান পাৰাডাকটো গ'লে আপডেট কৰিবলৈ ট্ৰাই কৰিব তাহান কোটে যাইছে কোনা এইটো কৈ দিছে এইটো তাহান ট্ৰিটমেণ্ট কৰা দিম দে এইটো পইচাৰ পৰা খুচিৰ পৰা ছাকচেছ হোৱা লগাত ওলাবৰ কাৰণে আপোনাক বি প্ৰাৰ্থনা দিয়ে এইবিধে এইটো কৈ দিয়া আছে চ' থেংক ইউ গড ব্লেছ ইউ চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই